백의참 삼강호개 탁주의 실수는 세상을 비웃는다. 전투의 마음은 죽음을 맹세하고 끝까지 싸운다. 나는 사륙으로 너의 영혼을 정화한다. 전투의 마음은 죽음을 맹세하고 숙세를 깨닫고 있으니 중성을 묘수로 구제한다. 백의참 삼 숙세를 깨닫고 있으니 세월의 도움, 세월 탐험 같은 게 어디에 있나요? 아마 마을에서 뭔가 금인의 눈밖에 난 게 있을 거예요. 나도 무릎에 화살을 맞을 때까지 군속신 사수였지. 말해도 믿지 못하겠지만 우리 집 닭은 말을 할 줄 안다오. 곧 천하를 얻을 수 있지만 천하를 다스리는 데는 우리 지식... 검선보다 술의 신이 되고 싶구나. 바다 건너편 산 너머는 어떤 모습일까요? 만물 상승 상극천에는 자연의 윤회가 있다. 책을 읽으면 뭔 쓸모가 있지? 가장 친한 사람을 보호하려면 역시 칼에 의지하여야 한다. 다들 대단하다고 하는데 언제 내 검진주선처럼 되겠니? 영웅이 칼을 뽑으면 또 10년의 재난이다. 비파 한국으로 목소리가 자자하구나. 그는 그를 강하게 하고 맑은 바람이 산 언덕을 스치고 지나간다. 나는 본래 마음을 명월에게로 향하고 있었는데 어찌... 너희는 20년 동안 배를 저으면서 노를 쓰지 않았다. 고객님, 외상은 안 됩니다.
만 권의 책을 읽고 만리길을 걸으면 내가 말하느니 차라리 만 잔의 술을 마시는 것이 즐겁다고 하자. 재상문 앞 질풍관 못 들어봤어? 문신은 돈에 현혹되지 않고 무장은 죽음을 두려워하지 않는다. 천하가 대평하도다. 비아는 대원수든 아니든 언제나 나의 자랑이었다. 문신은 돈에 현혹되지 않고 무장은 죽음을 두려워하지 않는다. 천하가 대평하도다. 우리 주인나리는 악비 대원수, 천하 한인의 대영웅이다. 어서오세요. 오늘 막 도착한 건강한 무궁의 채소. 옆집 아이도 먹고 싶어 하지요. 거북이를 타고 있는 것이 아니라면 거북선인이라 한다. 으아, 산을 의지하여 산을 먹고 바다를 의지하여 바다를 먹고 살지요. 꽃이 피고 구름도 피어나고 세상 만물은 온통 눈에 띄기만 하느니라. 난 충분한 돈을 모으면 배를 살 것이다. 나는 해적왕이 될 남자다. 뭘 봐? 나처럼 잘생긴 남자 본 적 없네. 하늘은 하루, 세상은 천년, 세상은 상전벽해로 변한 지 오래다. 한망이 먼저 도착하자 총이 용처럼 나왔지. 거북이를 타고 있는 것이 아니라면 거북선인이라 한다. 인생이란 술 한주 전자보다 못하구나.
형제, 댁으로 가는 겁니까? 오늘 부윤이 혼례를 합니다. 각각의 술집은 좋은 인연은 일찍부터 맺어졌고 좋은 배우자는 하늘이 이루어주지. 당신이 만일 혼인을 맺게 된다면 나에게 선물해 주시오. 오랜만에 만난 친구가 갑자기 찾아왔어. 잔칫날인가 봐. 나가서 좀 숨어야겠어. 내가 아버지의 원수를...